연꽃은 아름다울 뿐 아니라 강하죠. 수진 씨처럼요. 자기, 나는 당신에게 뭐야? 혜진을 잊으려고 선택한 대체품일 뿐이야. 수진, 자기, 과거를 지울 순 없지만 자기를 웃게 하기 위해 내 사랑을 의심하지 않게 하기 위해 평생을 바칠게. 서울의 작은 골목길을 황금비드로 물들이는 노을 아래 민호의 거칠지만 따뜻한 손이 수진의 스웨터를 부드럽게 잡아당기며 그녀를 꼭 끌어안았다. 평소의 차분한 모습과 달리 민호는 억눌린 사랑의 갈망을 드러내며 마치 다른 사람처럼 변했다. 수진은 놀랐지만 그를 밀어내지 않았다. 그의 눈빛에서 자신과 같은 깊은 외로움을 느꼈기 때문이다. 그날 밤 둘은 서로를 품에 안고 위로를 나누며 잠이 들었다. 안녕하세요. 오늘 이야기로 찾아주셔서 감사합니다. 이 이야기는 상처받은 두 사람이 늦게 찾아온 사랑을 통해 서로에게 빛이 되는 여정입니다. 구독과 좋아요로 저희를 응원해주세요. 60세의 수지는 서울 마포구의 작은 집에서 흐릿한 거울 앞에 서 있었다. 아침 햇살이 창문을 통해 들어와 반백의 머리카락과 25년간 떡을 만들며 거칠어진 손을 비쳤다. 향촌이라는 이름의 떡집은 돌아가신 남편과의 추억이 담긴 곳이었다. 남편이 세상을 떠난 지 5년, 수지는 홀로 아들 지호를 훌륭한 변호사로 키웠지만 이제는 텅 빈 마음을 느꼈다. 떡집은 한때 기쁨이었지만 이제는 짐처럼 느껴졌다. 나도 나를 위해 살아야지. 그녀는 속삭이며 희망과 두려움이 섞인 눈빛을 띄었다. 어느 일요일 아침 마포시장을 지나던 수지는 익숙한 호떡 냄새에 발을 멈췄다. 오랜 단골인 노점 할머니가 그녀에게 지역 문화센터의 도예 강좌 전단지를 건넸다. 수진아, 새로움에 도전해봐. 나이가 뭐가 중요해. 그 말이 수진의 마음을 흔들었다. 그날 밤 그녀는 설레는 마음으로 강좌에 등록했다. 도예 교실 첫날, 축축한 점토 냄새와 물레의 부드러운 소리가 공간을 채웠다. 수지는 서툴게 항아리를 돌리다 점토가 손에서 미끄러져 당황했다. 옆에서 단정한 신사가 조용히 그녀를 지켜봤다. 하얀 셔츠를 입고 은빛 머리를 깔끔히 빗은 그는 65세의 민호였다. 강남의 마철루를 설계했던 전직 건축가로 10년 전 아내를 잃고 텅 빈 아파트에서 외로움과 싸우던 중이었다. 도예 강좌는 그의 고독한 껍질을 깨려는 첫 시도였다. 수진의 항아리가 또 무너지자 민호가 미소를 지으며 다가왔다. 점토를 억지로 다루지 마세요. 손을 따라가게 두세요. 그가 따뜻한 목소리로 말했다. 그는 수진의 손 위에 살짝 손을 얹으며 물레를 고르게 돌리는 법을 알려줬다. 수진은 당황했지만 그의 진심 어린 눈빛에 긴장이 풀렸다. 고맙습니다. 저 좀 서툴러서요. 그녀가 얼굴을 붉히며 말했다. 민호는 웃으며 답했다. 처음엔 다 그래요. 저도 마찬가지예요. 수업 후 둘은 작업대를 함께 정리하며 흩어진 점토 조각을 주었다. 손이 스치자 둘 다 멈칫하며 서로를 보고 웃었다. 민호는 넓은 아파트에서 재즈 음악과 함께 보낸 고독한 날들을 이야기했고, 수지는 남편의 사진을 보며 시간이 멈춘 듯한 밤들을 털어놓았다. 삶에 아직 도전할 만한 게 남아있다고 생각하세요? 수진이 물었다. 민호는 마포 거리를 비추는 노을을 바라보며 말했다. 네, 하지만 용기가 부족했어요. 그의 솔직하고 연약한 대답은 수진의 마음을 건드렸다. 마포구 문화센터의 도예 수업은 수진의 일주일에서 가장 빛나는 시간이었다. 교실에 들어설 때마다 그녀는 점토로 덮인 책상 사이에서 민호의 눈빛을 찾았다. 그는 늘 익숙한 구석 자리에 앉아 마철루를 설계했던 사람답게 점토를 진지하게 다뤘다. 어느 날 수업 후
민호가 머뭇거리며 말했다. 수진 씨, 이번 주말에 시간 되시나요? 북촌 한옥마을에서 작은 전시회가 있어요. 수진 씨가 좋아할 것 같아서. 수진은 얼굴이 붉어지며 심장이 두근거렸다. 그림이라니? 저는 전시회 같은데 가본 적이 없어요. 그녀가 쑥스러운 목소리로 답했다. 민호는 미소를 지었다. 그럼 더 가봐야죠. 때론 그림이 우리가 말하지 못한 걸 대신 말해준답니다. 토요일 오후, 부드러운 햇살 아래 그들은 북촌의 돌길을 걸었다. 오래된 한옥들이 서울의 현대적인 풍경 속에 조용히 자리 잡고 있었다. 한옥에서 열린 전시회는 먹으로 그린 산과 강, 꽃 그림들로 가득했다. 수지는 연꽃 그림 앞에서 멈췄다. 옛날에 남편이 저를 연꽃에 비유했어요. 진흙 속에서도 아름답게 핀다고. 그녀의 목소리는 낮고 슬펐다. 민호는 그녀를 바라보며 부드럽게 말했다. 예, 그런지 알겠어요. 연꽃은 아름다울 뿐 아니라 강하죠. 수진 씨처럼요. 그는 주머니에서 매화꽃이 새겨진 작은 도자기 팔찌를 꺼냈다. 수업 시간에 만든 거예요. 예쁘진 않지만 수진 씨께 드리고 싶었어요. 수진은 팔찌를 받아들며 그의 손의 온기를 느꼈다. 고마워요. 민호 씨, 정말 특별하네요. 그녀가 속삭이며 눈빛이 반짝였다. 또 다른 저녁, 민호는 수진을 홍대의 재즈 카페로 초대했다. 황금빛 조명과 색소폰의 깊은 선율이 어우러진 곳이었다. 창가에 앉은 그들은 젊은이들로 북적이는 거리를 바라봤다. 뜨거운 떡볶이 한 접시가 나오자 수진이 웃음을 터뜨렸다. 이런 데서 떡볶이를 먹어본 지 정말 오래됐어요. 민호도 웃었지만 눈빛은 어딘가 슬펐다. 저는 혼자 이곳에 와서 음악을 들으며 옛날을 떠올렸어요. 색소폰 곡을 들으면 아내가 생각나요. 그녀가 색소폰을 좋아했거든요. 수지는 조용히 그의 손 위에 손을 얹으며 말했다. 저도 그래요. 남편이 좋아하던 트로트 노래를 틀 때면 그가 아직 곁에 있는 듯해요. 분위기는 잠시 무거워졌지만 무겁지 않았다. 민호가 그녀의 손을 살짝 쥐며 말했다. 수진 씨, 다시 마음을 열어볼 생각 있으신가요? 새로운 누군가를 위해서요. 수지는 손을 떼고 창밖을 보며 떨리는 목소리로 답했다. 두려워요. 민호 씨, 내가 자격이 있는지, 남편의 기억을 배신하는 건 아닌지, 이 나이의 사랑이 너무 사치스러운 것 같아요. 민호는 고개를 저으며 단호히 말했다. 사랑은 사치가 아니에요. 용기죠. 저도 두렵지만 수진 씨를 만날 때마다 다시 살아보고 싶다는 생각이 들어요. 수지는 그의 눈을 바라보며 마음이 녹는 듯했다. 그럼 함께 시도해 볼까요? 그녀가 작지만 단단한 목소리로 말했다. 민호는 미소를 지으며 커피 잔을 들었다. 함께요, 수진 씨. 어느 봄 오후, 여의도 공원은 벚꽃의 분홍빛으로 물들었고, 꽃잎이 한강 위로 흩날리며 작은 유리 조각처럼 반짝였다. 나무 사이로 부는 바람 소리가 피크닉을 즐기는 가족들의 웃음소리와 근처 떡볶이 노점에서 흘러나오는 트로트 선율과 어우러졌다. 베이지색 스웨터와 야른 스카프를 두른 수지는 강변에 서서 어깨에 떨어진 꽃잎을 부드럽게 쓸어내렸다. 그녀는 미소를 지으며 꿈꾸듯 눈빛을 띄었다. 옛날 남편과 함께 오래된 라디오에서 흘러나오던 바다의 사랑 노래를 들었던 날들이 떠올랐다. 민호가 회색 코트를 입고 다가왔다. 손에는 도예 수업에서 정성껏 만든 매화꽃이 새겨진 작은 도자기 반지가 쥐어져 있었다. 그는 깊게 숨을 들이쉬었지만 긴장한 나머지 반지가 손에서 미끄러져 풀밭에 떨어졌다. 수진이 웃으며 주워주었다. 자기, 이렇게 서툴면서 나한테 청혼할 생각을 했다고? 그녀가 장난스럽게 말했지만 눈빛은 반짝였다.
민호는 얼굴을 붉히며 그녀의 손을 잡고 떨리는 목소리로 말했다. 수진, 자기, 나는 너무 오랫동안 외로움 속에 살았어. 내 마음이 식었다고 생각했지. 하지만 자기를 만난 후로 도의 수업마다, 자기의 미소마다 나는 다시 살고 싶어졌어. 다시 사랑하고 싶어졌어. 그는 무릎을 꿇고 반지를 내밀며 진심과 불안이 섞인 눈빛으로 말했다. 자기, 내 아내가 되어줄래? 세상을 다 줄 순 없지만 남은 날들을 자기 곁에서 지키고 사랑할게. 수지는 놀라 심장이 쿵쾅거렸다. 라디오 소리만 들리던 고독한 밤들, 사랑은 영원히 떠났다고 생각했던 순간들이 떠올랐다. 자기, 내가 부족하지 않을까 두려워. 그녀가 눈물을 흘리며 속삭였다. 남편에 대한 기억이 나를 망설이게 해. 하지만 당신 곁에서 나는 다시 어린 소녀처럼 사랑하고 사랑받고 싶어. 그녀는 그의 손을 꽉 잡으며 단단히 말했다. 자기. 우리 함께 새로운 이야기를 써가자. 민호는 그녀의 손에 반지를 끼워주고 따뜻하게 끌어안았다. 벚꽃잎이 둘을 감싸며 축복의 비처럼 내렸다. 멀리서 바다의 사랑 트로트가 여전히 울려 퍼졌고 늦게 찾아온 사랑도 봄처럼 빛날 수 있음을 속삭이는 듯했다. 결혼식은 강남의 전통 레스토랑에서 열렸다. 정교한 꽃무늬가 새겨진 나무 병풍과 천장에 걸린 붉은 등불이 따뜻한 빛을 내뿜었다. 한지 창문이 빛을 부드럽게 걸러내며 반짝이는 나무 바닥에 그림자를 드리웠다. 불고기의 구수한 냄새와 막걸리의 고소한 향이 퍼졌고 하객들의 웃음소리가 공간을 채웠다. 청옥색 한복에 모란꽃이 수놓인 수지는 단아한 미모를 뽐냈고 은빛 머리는 깔끔히 묶여 빛났다. 검은 정장을 입은 민호는 조명 아래 은발이 반짝이며 그녀를 바라보는 눈빛이 따뜻했다. 식탁에는 윤기 나는 잡채, 향기로운 불고기, 맑은 막걸리가 가득했다. 민속 연주자가 가야금을 연주하며 아리랑 선율이 울려 퍼졌고 나이든 하객들은 옛 추억의 눈시울을 적셨다. 패백의식에서 수진과 민호는 제단 앞에 무릎을 꿇고 대추와 밤을 던졌다. 민호가 서툴게 사과를 떨어뜨리자 사과가 수진의 발치로 굴러가 그녀를 웃게 했다. 자기, 이렇게 서툴면서 내 남편이 될 생각을 했어? 민호는 얼굴을 붉히며 사과를 주워 그녀의 손을 잡았다. 자기 때문에라면 평생 서툴러도 괜찮아. 수진. 하객들이 웃으며 박수를 쳤지만 수진의 아들 지호는 구석에서 차가운 눈빛으로 술잔을 꽉 쥐었다. 민호의 딸 은지는 친구와 속삭였다. 아빠 너무 급했어. 엄마가 뭐라고 생각할까? 김연자의 아모르 파티 트로트가 스피커에서 울리자 민호가 수진을 댄스플로어로 끌어냈다. 둘은 박자를 놓치며 서툴게 춤췄지만 크게 웃으며 서로의 눈을 마주했다. 세상에는 그들 둘뿐인 듯했다. 자기, 오늘은 내 인생에서 가장 행복한 날이야. 민호가 그녀의 손을 꽉 잡으며 속삭였다. 수지는 미소를 지었지만 지호가 조용히 테이블을 떠나 발코니로 나가는 모습을 보며 눈빛이 흔들렸다. 자기, 나 행복해. 하지만 지호가 아직 준비가 안 된 것 같아. 그녀가 작게 말했다. 민호는 그녀의 이마에 가볍게 입을 맞추며 말했다. 우리가 설득할 거야. 자기, 약속해. 결혼식을 마무리하기 전 수진의 오랜 친구가 은빛 꽃무늬가 새겨진 은수저 한 쌍을 선물했다. 영원한 결속을 상징하는 선물이었다. 수진은 수저를 들며 눈을 빛냈다. 자기, 이걸로 매일 밥을 먹고 싶어. 오늘을 기억하게. 민호는 미소를 지으며 그녀를 끌어안았다. 매끼니, 매일 너 곁에 있을게. 수진, 붉은 등불 아래 그들의 심장은 하나가 되었지만 수진은 가족의 시련이 아직 남았음을 알았다.
수지는 민호의 강남 고급 아파트로 이사했다. 커다란 유리창 너머로 마천루가 반짝였지만 그녀는 낯설었다. 수입 오븐과 반짝이는 커피 머신이 있는 최신식 주방은 마포구 떡집의 낡은 화덕과 너무 달랐다. 어느 오후, 수지는 남편을 위해 매주 끓이던 김치찌개를 시도했다. 하지만 낡은 토기 냄비에 익숙한 향이 나지 않았다. 식탁에 앉아 식어가는 찌개를 보며 그녀는 생각했다. 내가 여기에 정말 어울릴까? 그녀는 여행 가방에서 떡집에 걸려있던 작은 연꽃 그림을 꺼내 벽에 걸었다. 과거의 한 조각을 붙잡으려는 듯했다. 민호는 수진의 침묵을 알아챘다. 어느 저녁, 그는 망원시장에서 사온 수제 김치를 들고 주방으로 들어오며 미소 지었다. 자기, 집에서 만든 김치가 모든 요리의 비결이라고 했지. 오늘 우리 함께 김치찌개를 끓여볼까? 수지는 감동하며 미소를 지었지만 그 따뜻한 순간은 민호의 서재에서 들린 속삭임으로 깨졌다. 혜진, 미안해. 내가 가장 필요할 때 곁에 있어주지 못했어. 호기심과 불안에 휩싸인 수지는 민호를 위해 서재를 정리하며 깜짝 선물을 준비하려 했다. 먼지를 닦던 중 책장 뒤에 숨겨진 작은 그림, 먹으로 그린 부드러운 카네이션을 발견했다. 그 아래 노트에는 민호의 글씨가 적혀 있었다. 혜진, 다시 사랑하려 하지만 수진과 행복할 때마다 너에게 미안해. 수진은 심장이 짓눌리는 듯했다. 그날 밤, 그녀는 그림 앞에 서서 손 떨리며 노트를 들고 눈물을 흘렸다. 자기, 나는 내가 당신 전부인 줄 알았어. 하지만 내가 혜진을 잊게 해주는 대체품일 뿐이야. 맞지? 그녀의 목소리는 분노와 고통으로 터져나왔다. 나를 안을 때마다 누구를 생각하는 거야. 나야. 그녀? 당신은 정말 나를 본 적이 있어? 그녀는 남편이 눈물, 나훈아을 부르며 자신을 삶의 빛이라고 했던 밤들을 떠올렸다. 이제 민호의 눈에 자신이 그림자일까 두려웠다. 민호는 멈칫하며 당황한 눈빛을 보였다. 그는 그녀 곁에 앉으며 신 목소리로 말했다. 수진, 자기, 아니야. 그게 아니야. 혜진은 내가 지울 수 없는 과거야. 일에 치여 그녀를 잃었고 이 그림은 같은 실수를 반복하지 않으려는 내 자책이야. 하지만 자기는 내 현재야. 내 심장을 다시 뛰게 한 사람이야. 그는 그녀의 손을 잡으며 눈이 붉어졌다. 이 그림을 간직한 건 혜진을 아직 사랑해서가 아니야. 자기와의 행복에 내가 자격이 있는지 두려웠기 때문이야. 수지는 고개를 저으며 목이 메었다. 하지만 얘 나한테 말하지 않았어. 자기, 나는 마음을 열었어. 당신이 모든 걸 공유할 만큼 내가 소중하다고 믿었어. 민호는 고개를 숙이며 손을 꽉 쥐었다. 자기를 아프게 할까 두려웠어. 내가 자기를 소중히 여기지 않는다고 오해할까 봐. 그는 떨리는 목소리로 고개를 들었다. 자기는 내 어둠 속에서 찾은 빛이야. 수진. 자기를 잃고 싶지 않아. 수지는 그의 눈을 바라보며 고통과 진심 사이에서 마음이 흔들렸지만 아직 완전히 용서할 수 없었다. 상처를 달래기 위해 민호는 수진을 한강변으로 데려갔다. 바람 부는 저녁, 반포대교의 불빛이 반짝이며 물줄기가 색색으로 춤췄다. 민호는 축제 때 쓰이는 작은 한지 조각을 꺼냈다. 옛날에 혜진과 한지의 소원을 써서 행복을 빌었어. 그가 낮은 목소리로 말했다. 오늘은 자기와 새로운 소원을 쓰고 싶어. 그는 한지에 썼다. 수진과 민호, 모든 풍파를 함께. 수진은 미소 지으며 떨리는 손으로 덧붙였다. 우리 사랑이 봄처럼 빛나길. 그들은 한지를 작은 학으로 접어 강물에 띄웠다. 반포대교의 빛이 학을 비추며 별처럼 반짝였다. 민호는 수진의 손을 잡으며 그녀의 눈을 바라봤다. 수진, 자기, 과거를 지울 순 없지만 자기를 웃게 하기 위해, 내 사랑을 의심하지 않게 하기 위해 평생을 바칠게. 수진은 그의 어깨에 머리를 기대며 부드럽게 말했다. 나도 두려워, 자기.
내가 부족하지 않을까, 옛 기억 때문에 주저할까 겁났어. 하지만 여기, 당신 곁에서 우리 모든 걸 이겨낼 수 있다고 믿고 싶어. 멀리서 노래하는 이가 나훈아의 눈물을 부르기 시작했고, 사랑이 고통스러워도 소중함을 되새기게 했다. 반포대교 불빛 아래 그들은 옛 상처를 실은 종이약이 멀리 떠가는 동안 심장이 하나 되는 듯했다. 가을 아침, 수진과 민호는 지호와 은지를 데리고 남이섬으로 향했다. 은행나무가 노랗게 물들어 호수로 이어지는 길에 잎이 흩날렸다. 바람 소리가 나무 사이로 노래하며 자전거를 타는 가족들의 웃음소리와 근처 노점에서 풍기는 비빔밥 향과 어우러졌다. 크림색 스웨터를 입은 수지는 은빛 머리가 바람에 나부끼며 민호의 손을 잡고 빛나는 눈빛을 띄었다. 네이비 코트를 입은 민호는 따뜻하게 미소 지으며 꽃무늬가 새겨진 작은 나무 상자를 들었다. 자기, 오늘은 특별한 걸 해보려고. 그가 속삭이며 의미심장한 눈빛을 보냈다. 그들은 호수 옆 작은 도의 공방에 멈췄다. 장인이 전통 도자기 만드는 법을 가르쳐줬다. 수지는 새 출발을 기념하기 위해 가족 모두 함께 항아리를 만들자고 제안했다. 처음엔 조용히 반죽을 주무르던 지호는 마지못해 참여했고, 은지는 민호에게 속삭였다. 아빠가 이렇게 행복한 걸 보면 엄마가 서운해할까 봐요. 민호는 딸의 손을 잡으며 낮은 목소리로 말했다. 은지야, 아빠는 엄마를 절대 잊지 않아. 하지만 수진 씨가 아빠에게 다시 사랑하고 살아갈 기회를 줬어. 수진 씨를 받아줄 수 있을까? 은지는 눈이 붉어지며 고개를 끄덕이고 항아리에 연꽃을 새기며 화해의 뜻을 전했다. 수지는 지호를 보며 결혼식 날 그의 차가운 눈빛을 떠올리자 가슴이 아렸다. 그녀는 다가가 그의 어깨에 손을 얹었다. 지호야, 엄마는 내가 아빠를 그리워하는 거 알아. 엄마도 그래. 하지만 민호는 내 아빠를 대신하는 게 아니야. 엄마에게 다시 웃음을 준 사람이야. 지호는 손을 멈추고 엄마를 바라보더니 주머니에서 작은 액자를 꺼냈다. 옛 가족 사진이었다. 엄마를 잃을까 무서웠어요. 하지만 엄마가 행복했으면 좋겠어요. 그는 액자를 건넸고 수지는 아들을 끌어안으며 눈물을 흘렸다. 항아리가 완성되자 네 사람은 함께 새겼다. 수진, 민호, 지호, 은지 영원히 함께. 그들은 항아리를 은행나무 옆 호숫가에 두며 세 가족의 약속을 다졌다. 근처 커플의 스피커에서 홍진영의 사랑은 나비 트로트가 울리자 수진과 민호는 웃음을 터뜨렸다. 자기, 우리 처음으로 서툴게 트로트 춤췄던 때 생각나? 수진이 그의 어깨에 머리를 기대며 말했다. 민호는 그녀의 머리에 가볍게 입을 맞추며 말했다. 자기, 너와의 매일은 춤이야. 서툴러도 행복한 춤. 햇살이 노란 잎사귀 사이로 비치자 가족은 호숫가에 앉아 노점에서 사온 커다란 비빔밥을 나눠 먹었다. 지호와 은지는 이야기를 나누며 웃기 시작했고 처음으로 어색함이 사라졌다. 수지는 민호의 손을 잡으며 속삭였다. 자기, 나는 늦은 사랑은 불가능하다고 생각했어. 하지만 지금 이 가을처럼 빛날 수 있다고 믿어. 민호는 미소 지으며 그녀의 손을 꽉 잡았다. 그리고 나는 우리 가을이 영원히 계속되게 할게. 수진과 민호의 이야기가 당신에게 다시 사랑할 용기를 주었다면 좋아요를 누르고 구독하고 공유해주세요. 행복은 인생의 어느 계절에나 피어날 수 있다는 메시지를 함께 전파합시다.